জীবিত ওলি যদি কেউ বাংলাদেশে দেখতে চান, কোনো দরবারে যাওয়ার দরকার নেই, ডাক্তার শফিকুর রহমানের দিকে তাকাবেন, ওটা টাটকা জিন্দা ওলি। আমি নিজে সাক্ষী দিচ্ছি, তার যে ইবাদতের মাত্রা, তার যে ইখলাস, দ্বীনের জন্য যে কোরবানি এবং আল্লাহর প্রতি তার যে তাওয়াক্কুল কোন পর্যায়ের। এটা হলো আমির হামজা। আঁরার দেশে জিন্দা ওলি আছে না? বিডেতের লগে ইফতার করে। ইফতার পার্টিতে দাওয়াত দিছে। আমার শরম করে। এখন এত মিশামিশির দরকার কি, হ্যাঁ? এদেশে আলিম উলামা ছিলেন সবচেয়ে বেশি অপদস্থ। দফায় দফায় আলিম উলামা দিয়ে বাংলাদেশের জেলকে পূর্ণ করা হয়েছে। ধর্ষক, চোর, বাটপার, লুটেরা, তারা বুক ফুলে দাপিয়ে বেড়াতো বাংলাদেশের রাজপথে। ইটা অত বড় চাপাবাজ এবং অত বড় বেয়াদব। কেমনে যে এত মিথ্যা কথা বলতে পারে? এমন মিথ্যাবাদী আমার জন্মের পরে দেখছি না। ইফতার পার্টিতে দাওয়াত দিছে, আপনি শাইখুল হাদিস। এগুলো আপনাদেরকে দলিল বানায়। মাথায় কাপড় নাই, বেগানা, বেহায়া, বেপরদা নারীরে নিয়া কি সুন্দরী ইফতার করতে আছে। কেন? তোমাদেরকে দিয়া কি দ্বীনের খেদমত হবে? এদেশে যদি সবাই অস্বীকার করে যে আওয়ামী লীগ বলে এদেশে কেউ নেই, এটা মিথ্যা কথা। সারা বাংলাদেশের সব জেলা, থানা, এমনকি ওয়ার্ড পর্যন্ত তাদের কমিটি আছে। এটা অস্বীকার কেউ করে, ওটা অস্বীকার করলেও হবে না, ওটা সত্য কথা। এদেরকে মাইনাস করে কখনো কাজ করা যাবে না। আমরা এখনো মুখ খুলি নাই, ভাববেন আমরা রং দেখতেছি। এক টেবিলে ইফতার পার্টি, সব বুঝতেছি আমরা। সকলে মিলেমিশে ঐক্যবদ্ধভাবে রাজপথে আসতে হবে। ফোরা হত বাড়ি গিয়ে হইন ফাইজ্জুম, ইতারা তৌলিয়া এক্কান আনিয়ার এডে দিয়ে top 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 ফরের। আর তো খবর ন অয়, কেবে গলি গিয়ে দে, ইবে কি অই গিয়ে দে? আর যদি ইবে গালি দন ফইত্তু, 28 জনে আর ঠেং চিবি ধইত্তু, আয় মারে, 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 মারে গইত্তে। এত খবর অইতো কেনে? এতাল্লে গলি গেলে খবর নাই, গালি দিলে। ইবে গলি গিয়ে গই মত মত। বউত মহব্বত। এনে শাকপুরর সমন ইয়ান দেখিয়র, আর উগ্গুয়া হদে হা, আর হতিক্কিন খাজুর বাগান, সমস্ত খাজুর বেয়াগ্গুন ফারিলি বিরাট এক ফাআর অইবো, অইবো কি বেয়াগ্গুন টিয়া ন অয় নে, আঁই গেলি গই এই ফোয়ানা খাজুরগুন তো বেয়াগ্গুন নষ্ট অই যাইবো গই। আঁই একজন ন গেলি, আঁর নবী কি যুদ্ধ গরি ন ফারিবো না? এন হইয়েরে, এবে শাকপুরর সমনি গলি গিয়ে। যাতে যাতে ফাসুরিয়া মোড়ত গিয়ে, আর উগ্গুয়া হদে হা, আঁর মধ্যে গোডা বাজারর টিয়া আইবো, আঁর বাজার গোডা আঁরো। ফুরা বাজারর মালিক আছে দে মানুষ নাই নি। এ বাঁশখালী গেলে যিয়ান বৈলছড়ি বাজার, ইয়ান আঁর মিয়ন মাহমুদুল ইসলামর বাজার, এডে এক্কান দোয়ানো কিয়ার নাই। আহা, গোডা বাজারর টিয়ন বেয়াগ্গুন আজিয়া লই আইনর হতা, হত বড় বড় গাট্টি অইবো টিয়ার। আঁই একজন গেলি গই টিয়ন বেয়াগ্গুন বরবাদ ন অয় নি? আঁই একজন ন গেলে কি আঁর নবী যুদ্ধ গরি ন ফারিবো না? এন হইয়েরে ইবে টিয়ার মহব্বতত ফরি গলি গিয়ে। এডিল্লে গলতে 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 উফরডাল উগ্গুয়া গইল্লি। আইচ্ছা, অনরা হঅ, আঁর নবী সাম্মুর মিক্কা যেদ্দুর দেখে, ফিছ মিক্কা এদ্দুর ন দেখে? কিন্তু ন হইল কে কিছু? ওবা, হডে যর, ওবা, হডে যর, এন ন হর কা? কিতাবত লেখেদ্দে, থার্ড ক্লাস উগ্গুয়া বিয়স্তিরে বলে বল দিবো দে, দুনিয়ার 500 জন বলির বল দিবো। সুবহানাল্লাহ। আইচ্ছা, আঁরার মুহাদ্দিস আউয়াল সাব বড় বুজুর্গ আলেম, 4 বছর বাদে ইবার কফন খুইল্লে দে, খবর, কফনর দাগ ন লাগে। তে ইবে ফরাতর সময় আঁরারে লইয়েরে এক্কানা মজা গইত্তো। হদে, বাবা, তোদের দেশে চ্যাম্পিয়ন বলি কে? নাম বলতে পারবি? চ্যাম্পিয়ন বলি? তে আঁই ফোয়া হালত এক্কানা ফরগইজ্জা মিক্কা আছিলাম। আঁই হই দে, হুজুর, হাটহাজারীর খরাইত্যা বলি, দে চ্যাম্পিয়ন বলি। হদে উনি কেমন? আঁই হই দে হুজুর কেমন বলিয়েন না। খন্দকে যখন শেরে বাংলা হুজুরকে ওয়াহাবিরা হামলা করছে, তিনি তখন একজন ওয়াহাবি দিয়ে আরেকজন ওয়াহাবি পিটাই ফেলছে। ওয়াহাবি দিয়ে ওয়াহাবি পিটাই। ঠেং বাড়াই ধরি তুলি ফেলাইতে গুরা ফোয়ার ডইল্যা ন লাগে নে, মাইজ্জে দে। আউদি এইল্যা বলি হুজুর। তাইলে শেরে বাংলা হুজুরে হইয়্যে দে, হদ্দে আঁই যদি বেহেস্তত যাই আখেরাইতে তোরে ফেলাইয়েরে যাইতাম না। এই বলি ইবে চ্যাম্পিয়ন। হদ্দে সেই রকম 500 জন বলির ক্ষমতা থার্ড ক্লাস একজন বেহেস্তি পুরুষকে দেওয়া হবে। আর সেরকম বেহেস্তি 40,000-এর ক্ষমতা আমার নবীকে আল্লাহ দুনিয়াতে দিয়ে দিয়েছে। সুতরাং নবীত্তে আর কিয়ার ফরোয়া গরন ফরের না, কিয়ার বলে আঁর নবী বলিয়ান না। যারগই, ফুঁইছ্যে গই তাবুকত। যাইয়েরে পজিশন লই ফেলাইয়্যে, তাম্বু টাম্বু টাকি ফেলাইয়্যে, আগামীকাইল যুদ্ধ শুরু অইবো। শুরু অইয়্যে যুদ্ধ। যুদ্ধ গইত্তে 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 কিতাবত লেখের দে, 3 দিন 3 রাইত যুদ্ধ অইয়্যে, ফয় মাইত্তো। ক রাইত যুদ্ধ অইয়্যে? 3 দিন। এক্কানা মাইত্তো ওয়া, ন মাতিলে আঁরা জোর ন ফাই। মাতন ফরে। আঁরা খুশি অইলে দেইক্কো না, উঅরগুয়া ডাক মাইল্লে নিচরগুনে হেইয়্যে হয় একবারে। নিচেরত্তুন এক্কানা বল দেওন ফরে। 3 দিন 3 রাইত যুদ্ধ অইয়্যে। এরফরে মুসলমান অলর তাম্বুত্তুন বিজয়ীর ঘোষণা আই গেইয়্যে, নারায়ে তাকবীর, নারায়ে রিসালতর স্লোগান আই গেইয়্যে। তার মানে মুসলমানে যুদ্ধ বিজয় লাভ গরি ফেলাইয়্যে, বড় গরি হঅ সুবহানাল্লাহ। জীবনে আঁর নবী ফরাজয় ন অয়, জীবনে আঁর নবী কোনোদিন। এহন হুজুরে হদ্দে, ওয়া, আল্লাহ দিলে তারা বিজয় লাভ গইল্লাম। ঠিক আছে, আর এক সপ্তাহ এডে অবস্থান গইজ্জুম। হনো চোরা হামলা, গুপ্ত হামলা আইয়ের না। আইলে এইয়ুন আঁরা প্রতিহত গইজ্জুম। আর ন আইলে এক সপ্তাহ ফরে আঁরা এডে হারে গভর্নরি দিয়ুম, হারে মিনিস্ট্রি দিয়ুম, হারে ডিসি বানাইয়ুম, হারে টিএনও বানাইয়ুম, হারে চেয়ারম্যান বানাইয়ুম, হারে মেম্বার বানাইয়ুম, ইন বেগ্গিন গোছাই দিয়েরে আঁই নবী মদিনা শরীফ যাইয়ুম। ফ্যানর বাতাস এক্কানা গর লাগে, ফ্যান গরম অইবো। ইন্দি আজার আওয়াজ গরদ্দে বেচারা, আওয়াজ ন গরদ্দে ইল্লে গুনো আনকা। অইবে তো, অইবে। ইবে ইন্দি হাছে গরি আনো। মামা, যুদ্ধ গরি দিল না। 1 ঘন্টায় রাঙ্গুনিয়াত্তুন 1 ঘন্টা, 1.5 ঘন্টা লাইগ্যে। নোয়া ব্রিজেদি ফাঁসুরিয়া দিয়া ফেলাই দি। রাঙ্গুনিয়ার শান্তির এডে দইনে বেতাগি হয় এডে, 300 দিয়ে। কেনগরি গাড়ি চলিলে আঁই হই ন ফাইজ্জুম, ড্রাইভাররে হইদ্দে, আঁই চুক্কড়ি থাকি তুই চালা। এনগরি। যাই হোক, এডে বউত মানুষ অইয়্যে, এডে শেরে বাংলা হুজুরর ফোয়া বর্গ গিয়ে। তই এলা হুজুর মদিনা শরীফ চলি আইয়্যের। এনে মদিনা শরীফর বর্ডার ঢুক্কি সাহাবা অলত্তে এক্কান জজবা ন আইস্যে না? বিজয় লাভ গরি আইফেলে এক্কান জজবা ন আইস্যে না? এই যে নারায়ে তাকবীর, নারায়ে রিসালতর স্লোগান দের, আকাশ বাতাস বলে মুখরি উঠি, মদিনা শরীফর মাইয়াফোয়া মরদফোয়া বেগ্গুন ঘরত্তুন বাইর অই, ফাত্তরর উঅর ধরি ধরি বইয়েরে, আঁর নূর নবীর সাহাবা অলর এই বিজয়ীর উল্লাস ইন চার, বড় গরি হঅ সুবহানাল্লাহ। ঠিক আছে, চলিবো, চলিবো। এই, এই, চলিবো। বিজয়ীর উল্লাস ইন চার। এই উজুর গরদ্দে, এই যারা যাই ন ফারে, বিভিন্ন মহব্বতত ফরি, বউর মহব্বতত, হাজুরর মহব্বতত, টেঁয়ার মহব্বতত, ইতারা স্লোগান ইন উনর না ন উনের? উনর না? মনে মনে ঠাস গরি এন্দুকু বাড়ি খাইয়্যে। আরে, আরে কি গইল্লাম দে রে? দুনিয়ার বউর মহব্বতত ফরিয়েরে দোনো জাহানর নবীরে এক্কানে ফিছ দি ফেলাইলাম। অবুক, দুনিয়ার হাজুরর মহব্বতত ফরিয়েরে আঁই দোনো জাহানর নবীরে এক্কানে ফিছ দি ফেলাইলাম। আঁই দুনিয়ার টিঁয়ার মহব্বতত ফরিয়েরে আঁই দোনো জাহানর নবীরে এক্কানে ফিছ দি ফেলাইলাম। এন হইয়েরে শর্মিন্দা অই তাড়াতাড়ি বুদ্ধি গইজ্জে। তওবা গরিবার নিয়তে লছি লইয়্যে, হতিক্কান লছি। লছি লই মসজিদে নববীত যাই, নিজর আত নিজে, নিজর ঠেং নিজে মরি মরি বাঁধি, ফিলারর লয় একবারে ফেঁসাই ফেলাইয়্যে। তার মানে আঁরা তওবার নিয়তে এই বাঁধি ফেলাইলাম। রসুল যদি মাফ গরি ন দে, তইলে এই বাঁধার মইধ্যে মরি যাইয়ুম গই, জান দি ফেলাইয়ুম, তও আঁর নবীর হাছে তওবা গইজ্জুম, বড় গরি হঅ সুবহানাল্লাহ। সাহাবা অল, সাহাবা অল মসজিদত আইস্যি। হুজুর জামাতর টাইমত আইবো দেরি। ও ভাই, আঁরা বেগ্গুন মদিনা শরীফ ছাড়িয়েরে গেলাম বুঝি, কাফের অলে তোরারে আনিয়েরে এইল্লা গরি গরি বাঁধি আইস্যে দে না? হদ্দে না। তো কি অইয়ে দে? হদ্দে ভাই, বেশি শর্মিন্দা অই গেলাম। আল্লার নবীরে ফিছ দি ফেলাই দি। এতাল্লাই শর্মিন্দা অইয়েরে তওবার নিয়ত গরি বাঁধি আইজ্জি দি। নবী মাফ গরি ন দিলে এই বাঁধার মইধ্যে মরি যাইয়ুম, জান দি ফেলাইয়ুম। ইতারার হতা উনি যারা সাহাবা আইস্যে, ইতারাত্তে ফেট ফুইজ্জে। ইতারাত্তে কি ফুইজ্জে? ইতারা যাইয়েরে হদ্দে, ইয়া রাসূলুল্লাহ, অনর উসিলায় আঁরা যে হনো যুদ্ধত বিজয় লাভ গরি ফেলাই। এহন আঁরার ভাই হদুন বলে যুদ্ধত যাই ন ফারে, লজ্জায় শরমে হুজুর নিজেরে নিজে আসামি বানাই মসজিদে নববীর ফিলারর লয় লটকি রইয়ে। হুজুর দেখি দে চোখ ভাঙ্গি ভাঙ্গি ফরের। হুজুর মেহেরবানি গরি, অনে দয়া গরি হনো তারারে এক্কেনা মাফ গরি দিবে নি? এন হইতে বলে রসুল লাল অই গিয়ে গই, চেহারাত্তুন টপকি টপকি ঘামর ফোঁড়া ফরের। ডাক দি হদ্দে, সাহাবা, একবার সুপারিশ গরি ফেলাইয়ু, দ্বিতীয়বার আর নবীর হাছে ইতারাল্লাই সুপারিশ গরিবাল্লাই চেষ্টা ন গইজ্জো। ইতারারে তোঁয়ারা উঅরদি চিন্নো দে, আর আঁই রসুলে ভিতরদিয়ো চিনি। আঁই নবী ভিতরদিয়ো। চাইবা না? ফল্লার ফোয়া ফল্লা। কলমা ফরিবার সমত আঁরে হইয়িল দে, ইয়া রাসূলুল্লাহ, কলমা ফরিদ্দে ন, হল্লা ইবা তলোয়ারর তলে দি রাখিদ্দি। আল ইসলামু গারদান নিহাদান বাতাআন। নুরুন নবীর প্রেমর মইধ্যে হল্লা ইবা তলোয়ারর তলে দি রাখিলাম। যে সময় টুকরো অই যাইবো, হনো আফত্তি থাইকতো ন। এডিল্লা গরি তারা বেগ্গুনে আঁরে ইসলামর হতা হইয়েরে, ইমানর হতা হইয়েরে, আজিয়া ফল্লার ফোয়া ফল্লা, টিঁয়ার বউর মহব্বতত ফরিয়েরে, আঁই রসুলরে বাইশা যার তলোয়ারর তলে ঠেলি দিয়েরে, আজিয়া বউর প্রেমত ফরি, আঁই নবীরে বাইশা যার তলোয়ারর তলে ঠেলি দি, ফল্লার ফোয়া ফল্লা, খাজুরর মহব্বতত ফরিয়েরে, আঁই রসুলরে বাইশা যার তলোয়ারর তলে ঠেলি দিয়ে, ফল্লার ফোয়া ফল্লা, টিঁয়ার মহব্বতত ফরিয়েরে, আঁই নবীরে বাইশা যার তলোয়ারর তলে ঠেলি দিয়ে, তাত্তে এক্কেনা আঁই নবীল্লাই ফেট ন ফরে। সুতরাং এই মুনাফেক ইগুনরে আঁই জীবনত হনোদিন মাফ গইত্তাম ন, আঁই হনোদিন মাফ গইত্তাম ন। যদি আল্লার কোরআন শরীফ আইয়ে, তই মাফ গইজ্জুম দে। তইলে হুজুরে ভিতরে চিনে না? উনা তো বাদ চিনে দে। আঁরার ভিতরে হন মুনাফেক, হন ভালা, হার ভিতরে কি, বেগ্গিনর খবর আমার নবী রাখে না ন রাখে? এই খেয়াল রাখো। সাহাবা অল ডরে আইয়েরে হদ্দে, ভাই, তোরাল্লাই যদি আরেক্কানা সুপারিশ গইত্তাম, তইলে জ্বলি ফুরি ছাই যিতাম বই। এনগরি জালালিয়তর শান নবীত্তে, তোরার প্রতি এডিল্লা গুস্সা আঁর নবী। ও ফোয়ালা অরা। ভাইরে, তোরার কাম তোরা গর গই। তোরার কাম তোরা গর গই, আঁরা আর কিছু গইত্তাম ন। তহন ইতারা বুঝি, তাড়াতাড়ি আত ঠেং খুলি ফেলি, খুলি ঘরত গেইয়ে। বউ যেইবার মহব্বতত ফরি নবীরে ফিছ দিয়ে, ইবার আত ঠেং বেগ্গিন বাঁধি, দলা মোচা গরি লই আইস্যে। মসজিদে নববীর সামনে আনি, কুড়া গাড়ি, লসিরিয়েরে ডিঁরি দি। তুই বউর মহব্বতত ফরি গিয়ে আঁর নবীরে ফিছ দিলাম। খাজুর বেগ্গুন আনিয়েরে ঠাল মাইজ্জে। তোরা খাজুরর কারণে আঁই নবীরে ফিছ দিলাম। টিঁয়া বেগ্গুন আনিয়েরে ঠাল মাইজ্জে। তুই নবীরে, তোর টিঁয়ার কারণে নবীরে ফিছ দিলাম। এন হইয়েরে বেগ্গিন ঠালাই ঠালাইয়েরে আবার বলে দে আসামি বনিয়েরে ফিলারর লয় বাঁধি আইজ্জে। তার মানি রসুলরে রাজি গরিবাল্লাই প্রয়োজনে জানও দি ফেলাইয়ুম, মালও দি ফেলাইয়ুম। আকিদা কারে কয় এত্তুন শিখো। নবীরে রাজি গরিবাল্লাই প্রয়োজনে জান মাল বেগ্গিন দি ফেলাইয়ুম, তও আঁর নবীরে কেনে রাজি গইজ্জুম। সুবহানাল্লাহ। হুজুর মসজিদত আইস্যে। ডানে বামে ন চার। মাল আইন্যে দে নবী জানে না ন জানে? ডানে বামে ন চার। সোজা মেহরাবত গিয়ে। টাইম অইয়ে, নামাজ ফরে দিয়ে। আবার নেলিয়েরে যারগই, ইক্কে ইক্কে ন চার। সাহাবা অল ডরে কে হতা হইত ফারিবো না। সিদ্দিক আকবর রাদিয়াল্লাহু তাআলা আনহু বড় নরম অইয়েরে সামনে থিয়াই হদে, ইয়া রাসূলুল্লাহ, ইতারা দোষ গইজ্জে, ভুল গইজ্জে। কিন্তু হুজুর, ইতারা জানমাল বেয়াক্কিন আইন্যে দে অনর কদমত কোরবান গরি দিবার লাই, অনরে এক্কিনে রাজি গরিবার লাই। হুজুর, আল্লাহর কোরআনত আছে দে, ولو أنهم إذ ظلموا أنفسهم جاءوك فاستغفروا الله واستغفر لهم الرسول لوجدوا الله توابا رحيما. ফাআর বরাবর গুনাহ গইল্লেও, ও নবী, অনর কদমত আইলে, অনে রাজি অই গেলে, লামকানর খোদা রাজি অই যায়গই। নুরুন নবীরে দয়া গরি, মেহেরবানি গরি এক্কিনি তারার উঅর রাজি অই যন না। বড় গরি হঅ সুবহানাল্লাহ। আঁর নবী হদে, আবু বকর, মাল দিয়েরে যদি রাজি অই যাই, কিয়ামত ফইজ্জন্ত ইতিহাসর ফাতা ইবা কালা অই যাইবো গই। হইবো দে নবী হদে ইবা ঘুষ খায়। হইবো না ন হইবো? আর আঁরে মালর লোভ কিল্লা লাগাদ্দে? আঁই যদি তিরার টানি হই, খোদা, জবল আবু কুবাইসরে স্বর্ণর ফাআর গরি দও, আল্লাহ রে, সাফা মারওয়া ফাআররে স্বর্ণর ফাআর গরি দও, জবলে নূর, জবলে সুররে স্বর্ণর ফাআর গরো, জবলে রহমতরে স্বর্ণর ফাআর গরো। আরে ন, ন, মক্কা শরীফর ফাআর বেয়াগ্গুন স্বর্ণ গরি দিতে হইলে, আঁই নবীয়ে আত নামাইবার আগে আগে আঁর খোদায় স্বর্ণ গরি দিবো। তাকবীর! নারায়ে রিসালাত! নারায়ে গাউসিয়া! আহলে সুন্নাত ওয়াল জামাত! জিন্দাবাদ! শাহেনশাহে সিরিকোট! জিন্দাবাদ! সরকার আলা হযরত হদে, আরে جس طرف ہاتھ اٹھایا غنی کر دیا ہے، وہ رحمت کا دریا ہمارا نبی سب سے۔ سب سے ফত্ত সময় ঢুইল্লি দে না? আর ঢুইলতে হই নে? ফইত্তেও ন হই। ঢুইল্লি কা? হদে হুজুর, ঢুলিবাল্লাই হঅন ন ফরে। আব্বার যে বাঁশি বাজাইলে বিশাল আবে ঢুলে। আর দৌড়া আবে ন ঢুলিতে সেট্ট করিতা। অ দৌড়া, কি অইয়ে, তুই ন ঢুলর কা? হদে আতে বিষ নাই। তোর বিষ কডে? হদে অইন্য আবে টোরাইয়ে নি। ইয়া, আঁরা তো মুলই দৌড়া হদুন আছে। রবিউল আউয়াল আইলেও ন ঢুলে, জুলুস আইলেও ন ঢুলে। এন আড়িয়ে থাকে। আতিক্কে আঁর নবী ইন হইয়েরে যারগই। এহন ইতারা নিরুপায় ন রে বা। ও ভাই, ইতারা কি? জান দিবো হর, মাল দিবো হর, তাও নবী রাজি ন। ইতারা নিরুপায় ন? মসজিদে নববীর ভিতরে আত টাইন্যে, আল্লাহ, আল্লাহ তুই গফুর রহিম, রহমান রহিম। ফাআর বরাবর গুনাহ গইল্লেও তোর নবীর কদমত আইবাল্লাই হইয়স। আল্লাহ আইস্যি। কিন্তু তোর নবীরে রাজি গরিবার ক্ষমতা আঁরাত্তে নাই। আল্লাহ, আঁরা জানি দে তোর নবী নারাজ তাইলে তুইও নারাজ। কিন্তু আর উগ্গা নবী নাই দে, যেবার কদমত যাইয়েরে কাইন্তাম। আল্লাহ, তুই লামকানত থাইয়েরে তোর মাহবুব নবী আঁরার উঅর রাজি অই দে, এডিল্লা এক্কান ব্যবস্থা গরি দেছ না। হইত যাইন্যে না? যদি হইতো নবীর কাছে আইস্যিলাম তো, এবার রাজি ন অইলে হডে যাইয়ুম? তুই গফুর রহিমে মাফ গরি দে। এন হইয়ে না? এন হইলে জীবনত ন অইতো। যেত্তে হইয়ে দে আল্লাহ তোর নবীও রাজি গরি দেছ না। আল্লাহত্তে বলে ইয়ান বেশি গম লাইগ্যে। ডাক দি হদ্দে, জিবরিল, এইউনে হইত যাইন্যে গুনাহ গইল্লে কি অইবো? হইত যাইন্যে আঁর বন্ধুরে রাজি গরিবাল্লাই হর। এই জিবরিল, আঁর বন্ধু গুস্সা অইলে কেউ দুনিয়ার মইধ্যে রাজি গরিত ফাইত্তো ন। আঁর বন্ধু গুস্সা অইয়ে দে ইয়ান বরহক, আঁর বন্ধুর গুস্সা ফানি অইবো দে। আঁই খোদা, আঁই এক্কান সিঁড়ি ফাটাইলে। যা। আইস্যে কোরআন শরীফ। আইয়েরে হদ্দে, ইয়া রাসূলুল্লাহ, আঁই জিবরিল আইস্যি দে। আল্লায় কোরআন শরীফ ফাটাইয়ে, হইলে হইয়ে, خذ من أموالهم صدقة। অ বন্ধু, মাল হদিগিন আনিয়েরে মসজিদে নববীর উডানত টাল মারি মারি আইজ্জে দে, এইন অনে সদকা হিসাবে ট্রেজারির লাই কবুল গরো। আঁর বন্ধু তো সদকা ন খায়, আঁর বন্ধু তো মাল ঘুষ ন খায়। এইন বেগ্গিনে ইসলামী ট্রেজারির লাই অ বন্ধু অনে ইক্কিনি কবুল গরি ল, বড় গরি হঅ সুবহানাল্লাহ। خذ من أموالهم صدقة। সদকা হিসাবে কবুল গরিবা দে, ইসলামী ট্রেজারির লাই, মাল গুদামর লাই। আবার হর, অ বন্ধু, মাল্লিন আগে লই ফেল, লই এলাই ইতারা অনরে যে ফিস দিয়িল, বউর মহব্বতত ফরি, হাজুরর মহব্বতত ফরি, টিঁয়ার মহব্বতত ফরি। অ বন্ধু, ইন বেগ্গুন বেঈমান অই গিয়ে গই। কিয়াত্তে ঈমান নাই। এলা অনে এক কাম গর, تطهرهم وتزكيهم بها। এলা তারারে গোসল গইত্তো হঅ, উজু বানাইতো হঅ, গোসল গরি উজু বানাই উডিলে ইতারারে বাআদ্দি ফাক অই গেল গই, এলা ভিতরে নাফাক অই গিয়ে, ঈমান গিয়ে গই দে। ভিতরে কলমা নতুন গরি ফরাই দিয়েরে, ভিতরে এক্কানা ফবিত্র গরাই দঅ। تطهرهم وتزكيهم بها। বাআদ্দি নাফাক, ভিতরে নাফাক অইয়ে, আঁর নবীরে ফিস দিলি। তাইলে যারা টিটকারি মুলুক নবীরে ফিস দিয়ো। জানি ওয়াহাবি অলে হদ্দে, আসসালামু আলাইকুম, হুজুর, জি, অনরার দুর্গা পূজা শুরু অইয়ে না? নাউজুবিল্লাহ। আজিয়া বিজলি বাত্তি জ্বালাইয়ো না ন জ্বালো? ঘাঁডার আগা ফইজ্জন্ত বিজলি বাত্তি জ্বালাইয়ো না? এইনরে দুর্গা পূজা হদ্দে। আঁই কালামিয়া বাজার মসজিদত আইদ্দে, আঁর ড্রাইভার সাক্ষী। 11টা বাজে ফোন গরেদ্দে, হুজুর, অনরার দুর্গা পূজা শুরু অইয়ে না? ঈমান আছে না হঅ? ওয়া ফতোয়া দঅ না, ঈমান আছে না? দুয়াগ্গা ন হঅর। ঈমান নাই। ওয়াহাবিল্লা বিয়া লাগিয়ে দে। দুয়াগ্গা হইতো না। জুলুস চলের। হদিন জুলুস ন, এ রথযাত্রা, রথযাত্রা। মিলাদুন নবীর তবরুক ফাগাইয়্যে, ফাতিহা দিয়্যে, হদ্দে না, ইন শুয়রর গোস্ত। নাউজুবিল্লাহ। ইয়া নবী সালাম আলাইকা হর। না, ইন ফাখানা, ফাখানা। ঈমান আছে না? এতল্লাই 1 কোটি বছর নোয়াজ ফরি বেঈমান এক্কা কবরত যর। ঈমানদার অইয়েরে যঅ না। মাইনষে মরিবার সমত হয় দে, অ ফাতেমার বাপ, অ ভাই, তুঁই আর আঁই এক কুয়াইজ্জে। মগরিব অক্ত গেইয়্যে, হন সমত আজরাইলে হই ন ফাইজ্জাম। ভাইরে, এক্কানা দোয়া গরি দে, ঈমানান লইয়েরে যাইবার লাই। অয় না? ঈমানর ফরিয়াদ গরে না ন গরে? হই ন তো হদ্দে, এতক্কান জবিন জুড়াই সাতপুরার অদ্দক। ইন আঁই কবরত নিত ফারিবান দোয়া গরি যান হইয়্যে না? তে যিয়ান আখেরাতর দৌলত, ইয়ান অইলদে ঈমান। ইয়ান লইয়েরে যাইবার লাই চেষ্টা গরো। আমলর ত্রুটি বেগ্গুনত্তু আছে। ঈমানর ত্রুটি থাইতো ন। ঈমান মানি রসুল, নবীর উঅর যারা ঈমান আইন্যে ইতারা অইলদে মোমেন। নমাজর নাম ঈমান ন, রোজার নাম ঈমান ন, হজর নাম, জকাতর নাম ঈমান ন। ইন ঈমানদারর আমল, ঈমানদারর আমল, ঈমান অইলদে রসুল। আঁই যদি মস্কারি গরি হই, ইমাম সাব এক্কানা কদু বেশ খায়, ইবারে 2 চামিচ বেশ দঅ। ইয়ান মস্কারি। সারিবো। যদি কেউ হয়, আঁর নবী কদু বেশ খায়, 2 চামিচ বেশ দঅ, আবু ইউসুফ সাবে হদ্দে ইতে কাফের ওয়ার ওয়ারে। ইক্কিনি গরি টিটকারি গইল্লে দূরত্তু কি অইবো দে? আবার জানে কেন অইন্য? ইনে মাথা দিন হন, গুরু গুরু। এখন কোরআন শরীফর আয়াত যেত্তে আইস্যে, আল্লার নবী বলে ঘরত ন গলাইজো। হদ্দে বা, ওই মানুষুনরে মসজিদে নববীর ভিতরত্তুন আত ঠেং খুলি দিয়েরে এক্কা লই আইয়্যো। হদ্দে বা তোঁয়ারা গোসল গরো। তোঁয়ারা উজু বানো বা। এলার সামনে আইয়েরে বইয়ো। কলমা ফরো। লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আশহাদু আল্লা ইলাহা ইল্লাল্লাহু ওয়াহদাহু লা শারীকা লাহ ওয়া আশহাদু আন্না মুহাম্মাদান আবদুহু ওয়া রাসূলুহু। কলমা ফইজ্জো না উফরদি ফইজ্জে? ওই, তোঁয়াত্তে, তোঁয়ারা ইমান আবার অদে অদে ফেরত আইস্যে, তোঁয়ারার ভিতরে বারে ফাঁক অই গেইয়ে, তোঁয়ারার ভিতরে বারে কি অই গেইয়ে? ফাঁক অই গেইয়ে, তোঁয়ারার ইমান ফেরত অইয়ো, তোঁয়ারা এলা ঘরত যঅ গই, গেইয়ে গই। খুশি অইয়্যে। যাক, জান মাল বেগ্গিন দি অইলেও আঁর নবীরে রাজি গরি ফেলাই। আঁর নবীরে কি গরি ফেলাই? ফদ্দিন ঘরত্তুন বাইর অইয়্যে। ইন্দি রসুল যার, মুখোমুখি অইয়্যে, সালাম দিবো না? আসসালাতু ওয়াসসালামু আলাইকা সাইয়্যিদি ইয়া রাসূলুল্লাহ। ইবা অইলদে নবীর সালাম, ইবা কার সালাম? আর আঁরা হুজুররে দেইলে হইয়ুম দে, আসসালামু আলাইকুম। এদ্দুর, আর আঁরা রসুল দেইলে হঅন ফরিবো দে, আসসালাতু আসসালামু আলাইকা সাইয়্যিদি ইয়া রাসূলুল্লাহ। নবীর সালামত বেশ কম আছে না নাই? সালাম দিয়ে। সালাম দেওয়ার পরে হুজুর হদ্দে, ওয়ালাইকুম আসসালাম ওয়া রাহমাতুল্লাহ। এদ্দুর হইয়েরে হুজুর যার গই। ইতারা বেসদর মতো থিয়াই রইয়ে। হদ্দে কি অইয়্যে, বেসদ কি অইয়্যে? হদ্দে ভাই কিছু বুইজ্জো না? হদ্দে কি? হদ্দে নবী আঁরার রসুল রাজি ন অয়। কেনে বুঝিলা? হদ্দে অইন্য দিন সালাম দিলে, ওয়ালাইকুম আসসালাম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু ওয়া নাওয়ারাল্লাহু ওয়াজহাহু, এইল্লা হইয়েরে বউত লম্বা জোয়াব দি, হইতো দে অনরা ভালা আছো নি? কাফের অক্কলে হনো জ্বালার নি? ওবা হানা ফিনা ঘরর মাঝে বেগ্গিন আছে নি? হত রকমর কৌশল বিনিময় গইত্তো। ওমা আজিয়া তো শুধু ওয়ালাইকুম আসসালাম ওয়া রাহমাতুল্লাহ হই যার গই। ও ভাই, কি বুঝিলে হঅ? হদ্দে বুঝি, বুঝি। আল্লায় কোরআন শরীফ ফাটাইয়ে দে, আল্লারে শরমাইয়েরে নবী আঁরারে কলমা ফরাই দিয়ে দে। কিন্তু মনর ভুতর দুখ যিয়ান আছিল, ইয়ান আইজ অদে অদে রই গেইয়ে। সাহাবা অক্কলে বুঝিত থাইক্যে। আইজ রসুলত্তু মনর দুখ রই গেইয়ে। আহা, তো আবার মসজিদত গেলি। গেলে হদ্দে আল্লাহ রে, আঁরা তোঁয়ার নুরুন নবীরে রাজি গরি ন ফারি 16 আনা। ইয়ান আঁরা বুঝি ফেলাইতাছি। আল্লাহর নবী যদি রাজি ন অয়, আঁরা হাই দাইয়েরে শান্তি ন ফাইর, চলাফেরা গরি শান্তি ন ফাইর, ঘুম যাইয়েরে শান্তি ন ফাইর। আল্লাহ তুঁই মেহেরবানি গরিয়েরে তোর নবীরে 16 আনা রাজি অই দে, এডিল্লা এক্কান ব্যবস্থা গরি দে। আচ্ছা, ফরিবারর হনো উগ্গা কর্তা গোস্সা অইলে, বউর লয়, ফোয়ার লয়, এই বউ ফোয়ার ভিতরে আর শান্তি আছে না? হদ্দে মূল, ঘরর যিবা মূল, ইবা হারার গোস্সা। ইয়া নুরুন নবী যেত্তে গোস্সা, সাহাবার শান্তি নেই। আবার আল্লাহর কাছে আবার ফরিয়াদ গইজ্জে, আল্লাহ, আল্লাহ তুই তোর নবীরে 16 আনা রাজি গরি দে, তুই ফারিবি দে খোদা, আঁরার তোর নবী নারাজ। আবার কোরআন শরীফ ফাটাইয়ে। ও ভাই, ইন হুনো, ইন ওয়াহাবি অক্কলে জীবনত হইবো না? অইছে না মাতে? ইন জীবনত হইবো না? খালি নামাজ ফরো, রোজা রাখো, খইস্যা গরি ঢিলা গলাই দিও। ঢিলা আতাশ টুয়াল গলাই দিও, এডে ফদান এডে অইয়্যে। খোদার কোরআনত্তুন বাআরে ন যায়। উল্টাইয়েরে ইন্দি চল। কোরআন শরীফর আয়াত। এক্কা দরুদ শরীফ ফরো। সালাতুন ইয়া। مدینہ ہمیں پہنچا دے خدایا، کہ دیکھو خوب بدربار محمد۔ সালাতুন ইয়া। ইন্দি উল্টাইলে ফাইবেন। লাকাদ জাআকুম রাসূলুম মিন আনফুসিকুম আজিজ, আয়াত ইবার আগর পৃষ্ঠাত ফাইবে। অর্থাৎ আল্লায় আবার হদ্দে, "অ জিবরিল, আরেক্কিনি যা, আঁর বন্ধুর সুলওয়ানা রাজি ন অয়, আরেক্কিনি রাজি গরি দে।" আইস্যি, ওয়াসাল্লি আলাইহিম। অ বন্ধু, সুলওয়ানা এক্কানা রাজি অই যঅ। ইন্না সালাতাকা সাকানুল লাহুম। অনে সুলওয়ানা রাজি অইলে তারার হইলজা ঠান্ডা অইবো, তারা ঘুম যাইয়েরে শান্তি ফাইবো, চলাফেরা গরি শান্তি ফাইবো। বড় গরি হঅ সুবহানাল্লাহ। ফাতা ভাঙ্গি দিলে বুয়া, হডে যাই গিয়ুন? হ্যাঁ? হডে? ফাতা ভাঙ্গি নরি? এ তোয়াইছো না? না, না, এডে মাঝে গরি তোয়াইছো না। এডে এনে তোয়াইছো। ফাতা ভাঙ্গিছি। সুলওয়ানা রাজি অইবাল্লাই আবারও আল্লায় কোরআন শরীফ পাঠাই দিয়ে, বড় গরি হঅ সুবহানাল্লাহ। কিয়া আল্লায় হই ন ফাইত্তো না? আচ্ছা, তোরা গরি রাজি অই দে, আর কি না রাজি তাইলে ফুরাই গেল তো। এন হই ন ফাইত্তো না? এল্লে হইয়ে না? আল্লায় হদ্দে, জিবরিল, আবার কোরআন শরীফ লই যা, ওয়াসাল্লি আলাইহিম ইন্না সালাতাকা সাকানুল লাহুম। অ বন্ধু, অনে রাজি অইলে তারার কলব ইতমিনান অইবো, তারা শান্তি ফাইবো। বড় গরি হঅ সুবহানাল্লাহ। ও, তারফরে আবার এলা এতক্ষণ তো বন্ধুরে রাজি অইবাল্লাই হইয়ে, ইয়া বন্ধুর সুলওয়ানা রাজি অইয়ে না ন অয়, ইয়ানর ইশারা দি খোদায় আবার কি হঅ জানো নি? ওয়াল্লাহু সামিউন আলিম। নিশ্চয় আল্লাহ বেয়াগ্গিন শুনে এবং বেয়াগ্গিন জানে, ভিতরে বারে কি আছে ইয়ান জানে। এলা আঁর নবীর সুলওয়ানা রাজি অইয়ে না ন অয়, আঁই খোদায় তো জানি, বড় গরি হঅ সুবহানাল্লাহ। এ ভাইও না? এই যে কোরআন শরীফর আয়াত, "খুয মিন আমওয়ালিহিম সাদাকাতান তুতাহহিরুহুম ওয়া তুযাক্কিহিম বিহা ওয়া সাল্লি আলাইহিম ইন্না সালাতাকা সাকানুল লাহুম ওয়াল্লাহু সামিউন আলিম।" বড় গরি হঅ সুবহানাল্লাহ। এবার 11 ফারা। 11 ফারা সূরা তওবা ভিতর ফইজ্জে। ইন আঁরা সুন্নি অলে ফরি দে নে, ইন ওয়াবি অলে ন ফরে? বুঝছো? ইন ন ফরে, ওয়াবি অলে ন ফরে? কোনোদিন জীবনত ইন হইয়ে না? খালি নমাজ ফরো, রোজা রাখো, ঢিলা কুলুপ ভালা গরি গরো। তো নাফাক অলর কথা। নাফাক অল। নমাজ তো তোরারে ন বাঁচার। নমাজ যদি তোরারে বাঁচাইতো, তইলে কোরআন শরীফর আয়াতত আছে, খুতবাত আছে, ইন্নাস সালাতা তানহা আনিল ফাহশাই ওয়াল মুনকার। নামাজ ফইল্লে মানুষ ফাহশাতত্তুন বাঁচে, নামাজ ফইল্লে বদমাশিত্তুন বাঁচে, মরদ ফায় মরদ ফায় বদমাশি গরনত্তুন বাঁচে, নামাজ ফইল্লে মানুষ চুরি গরনত্তুন বাঁচে, ডাকাতি গরনত্তুন বাঁচে। কিয়া? নামাজে বাঁচাই ফেলাই দে। আর তোঁয়ারা এতাইন নামাজ ফরনর ফরও মসজিদর টিয়া চুরি গরি মার্কেট বাঁধর, মাদ্রাসার টিয়া চুরি গরি ঘর গরর, মাইনষর গুরো গুরো ফোন হেফজখানাত খোদার কোরআনর ভিতর ধরিয়েরে বদমাশি গরর, এতাইন লফরাই কিল্লা গরর দে, তোরার নমাজে তোরার ন বাঁচার কা, ঘটনা অইলদে তোরাত্তে আমার নবীর ফতি ইমান নাই। যেতক্কান ঘটনা বছরে, ও তো বদমাশি গরের, বদমাশি গরের। মাইয়াফোয়া অলে ফইজ্জন্ত ঝাড়া জুতা দি বাইজ্জের। ঠিক না হঅ? ফেসবুকত আইয়্যে ন? তই নমাজে ন বাঁচায় কা? জোয়ান উগ্গা বলে, জোয়ান এরি ছুরি এক্কান লই ফঁতত থিয়াইয়্যে। সুন্দর সঅত বইন উগ্গা নেলি আইস্যে। হদ্দে, ইচ্ছা তোরে ছুরি ইয়ান এনে গসর গরি দিয়েরে মারি ফেলি। অবুক, অবুক, আজারে তো ভাই, ঘটনা কি? হঅ, ঘটনা তুই ন বুঝস না, জোয়ান অইতো। জোয়ান কি, ইয়ান মিটাইবাল্লাই হইদ্দে রে। হদ্দে, মত্তু ইয়ান গরি ছুরি মারি মারি ফেলান ফরিবো না। এক্কান ফরিক্কা দিলে যেডে ভাই ফাস গরিলে, আঁই তোঁয়ার লই অনায়াসে রাজি অই যাইয়ুম। ইয়ান কি ফরিক্কা দঅ? হয়তো উজু বানাই বানাই 40 দিন আঁরার ইমাম সাবর ফিছেদি ফাঁচ ওয়াক্ত নমাজ ফরিবি। 41 দিন ফজরত আঁই হঅর চঅর ফিঁদি, চক্কর বক্কর লাগাই, আঁই যাইয়ুম দে তোঁয়ার লই রাজি অইবাল্লাই। হদ্দে, ইয়ান তো ফরিক্কা বড় ডঁর ন। ঠিক আছে, তুঁই যেত্তে এক্কান ফরিক্কা দিয়ো, ইয়ান আঁই ফাস গরি, 41 দিনর দিন কিন্তু তুঁই আঁর লই হদঅ। উজু বানার, নমাজ ফরের। বউত সমত হুজুররে ডাকি দের, "হুজুর, উডো না, নমাজর টাইম যাইবো গই।" 40 দিন নমাজ শেষ, 41 দিন ফজরর নমাজ ফরি বাইর অইয়ে উডানত, চাইদে বেডি আজি ফারি আইয়েরে থিয়াই গিয়ে গই। কিরে? হদে আইয়ো না, তোঁয়াল্লা ওয়াদা গইজ্জিলাম না, 40 দিন ফরে তোঁয়াল্লা যাইয়ুম বুলি। হদে খবরদার, সাম্মুত্তুন সরি যও। আঁই তোঁয়ারে চাইলে ঘিরিনা লাগেদ্দে, ঘিরিনা লাগেদ্দে। ওমা কিয়া, কিয়া ন কইয়ো? কি ট্যাবলেট আঁরে দিয়ো তুঁই? ইবা 40 দিন হঅনর ফরে তোঁয়ারে দেখিদ্দে ঘিরিনা লাগেদ্দে। তুঁই যাইতে গই হইদ্দে। কিয়া হঅ না, দলিল দঅ না। হয় দলিল অইয়ে দে, ইন্নাস সালাতা তানহা আনিল ফাহশাই ওয়াল মুনকার। নমাজে ফাহশাত্তুন ফিরাই ফেলাইয়ে না? তো ওয়াহাবি অলরে ন ফিরায় কা? ঘটনা কি? ইমানদার অইলে হাছা হতা হইবে। আর খালতো ভাই, মামাতো ভাই ওয়াহাবি তাইলে হইতো ন। হইবে তাইলে উনি দেখুন না, আর তুই তেরো লাগের। মুনাফেক হিসাবে চিহ্নিত অইবে। ঘটনা হই। আব্দুল্লাহ ইবনে উবাই ইবনে সুলুল বড় মুনাফেক। আব্দুল্লাহ ইবনে উবাই ইবনে সুলুল মদিনা শরীফর 1 নম্বর মুনাফেক। তাত্তে গোডা হঅর সঅর অট্টালিকা। এডে দি এক্কান, এডে দি এক্কান, এডে দি এক্কান, ওরে বাবা রে বাবা। যে হঅর সঅর, এনে কেঁচা ফেরেস্তা বেহেস্তত্তুন ডুব মারি আইস্যে ফান লাগের। এডে আরো তো হদুন নাই নে। তোর হঅর সঅর। বউত বউয়ে হদে ওডা জানা খাইয়ে, এতাইন হতম গরিবে দে জানিলে তোর জামাই ন লইতাম আঁই। মাইয়াফুয়াত্তুন গরি ফেলাদ্দে বেশ গরি, এডে দি এক্কান, এডে দি এক্কান। তোবা, তোবা। লাগে হডিল্লে দেখতে। ইন সিএনজি চালায়, ইন ঠেলা গাড়ি ঠেলে। দ্বিতীয় ওয়াহাবি হলি ফুরুইয়ে বান্দুত্তি ইনুরে। দ্বিতীয় ওয়াহাবি হঅর সঅর অলাইয়ুন বেগ্গুন। ফটো ফটো বই উগ্গো ফরে এনে গরে। মাইনষরে বলে ইসলাম ধরতে। মসজিদে যাইয়েরে ঘুম যায় দে, ওয়াহাবি অলে 1 মাস তাইলে 3 মাস ঘুম যায়। মসজিদ। সুন্নি বলে। ইন সুন্নির লেবাস ধরি ধরি সুন্নিরে ফাড়িবার লাইগ্যে দে। ইন 3 দিন বাদে খবর অইবো, হইবো দে বয়ানি যাবা দে হই। ঠিক। এই উবাই বিন সুলুল, ওহুদর যুদ্ধর সময় আঁর নবী 1000 সৈন্য লইয়েরে যাদ্দে, ইতা ফঁতত্তুন 300 সৈন্য লইয়েরে জুদা অই গিয়ে গই। ইয়ান নবীয়ে হষ্ট ফায় না ন ফায়? শুধু জুদা অইয়ে দে ন, জুদা অনর ফরে নবীর সৈন্য অলরে বলে হামলা গইত্তো চার। আর নবীয়ে হদ্দে বা, ইতার লই ঝামেলা ন গইজ্জো, আঁরা আসল যুদ্ধত যাই গই, ইতা দূরে যক গই। তো জাগা বজাগা মাইনষরে বয়ান গইত্তো, সুন্দর সুন্দর বয়ান গইত্তো। মাঝেদি গরি নবীরে বড় হতা হই ফেলাইতো। আঁরার রানিহাটত উগ্গুয়া আছিল। তে দোয়ানে দোয়ানে বই আরাদি হযরত ওমরর তারিফ গরে, হযরত আবু বকরর তারিফ গরে, হযরত আলীর তারিফ গরে। গইত্তে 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 ইতাত্তে গালদি ফেনা যেগিন জজবা যেগিন, শেষদি হদ্দে, ওডো, রাড়ির ফোয়ার তারিফ কে গরর? নাউজুবিল্লাহ হঅ না। আবার হঅ না নাউজুবিল্লাহ। ইয়া আঁর নবীরে রাড়ির ফোয়া হই ফেলাইয়ে। ওয়াহাবি, ইতা পাক্কা ওয়াহাবি। ইতা হযরত ওমরর তারিফ গরে, আলীর তারিফ গরে, নবীরে ডাকেদ্দে রাড়ির ফোয়া। মত্তে গালদি গু বাইর অইয়ে তাত্তে। দোয়াদ্দে ফছিম মিক্কা ঠেং দি। তার সুন্নি উগ্গুয়া যাইয়েরে হদ্দে, কিরে, ইতারে ফছিম মিক্কা ঠেং দি কা দোয়ার? হদ্দে না, কেবলামুখী গইজ্জে দে। হদ্দে ইন তো নোয়াজি অলর ফতোয়া, গোসল দেইন্নার ফতোয়া তো ন। তার মানে খোদা ইতারে এত্তর বেয়াদব দে, ইতার গোসলর সময় ঠেং গিন কাবা শরীফ আছে, ইন চিহ্নিত গরি দে। তো ইতে জাগায় জাগায় আঁর নবীর বদনাম গইত্তো। কেনে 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 মইজ্জে। কেনে কেনে মইজ্জে। খেয়াল গরো না বাজান। কেনে কেনে ইতে মরি গিয়ে। মরি গিয়ে। তো ইতার ফোয়াছা বলে বেগ্গুন সাহাবা অওয়া। ফোয়া বেগ্গুন কি? সাহাবা। ইতারা আইস্যে রসুলর দরবার। ইয়া রসুলাল্লাহ, আঁর বাপ বড় মুনাফেক, আঁর বাফত্তুন বড় মুনাফেক মদিনা শরীফর জমিনত নাই। আঁর বাফ জাহান্নামর নিম্নস্থলে যাইবো দে। খোদার কোরআনে হদ্দে, ইন্নাল মুনাফিকিনা ফিদ দারকিল আসফালি মিনান নার। জাহান্নামর নিম্নস্থলে আঁর বাফর জাগা। আঁর বাফে আঁর নূর নবীরে বেশি হষ্ট দিয়ে, জাগায় জাগায় আঁর নবীর বন্যাই গইজ্জে। উদ্দি কিন্তু মাইনষরে মুলই ফরিচয় দিয়ে, নুয়ালে টুয়ালে কেঁচা ফেরেস্তা ফরিচয় দিয়ে। এই মুনাফেকর জাগা জাহান্নামত রসুল, বাফ অইলে কি অইবো? হকতান তোঁয়ারাত্তে হন ফরের, বড় গরি হঅ সুবহানাল্লাহ। হুজুর চাইরি তো হদ্দে, হুজুর, আঁর বাফ এত্তর মুনাফেক, কিন্তু বেহেস্তত যাইবার হনো রাস্তা নাই। হ্যাঁ, এক্কান হারনে আঁর বাফ বেহেস্তত যাইত ফারিবো। হুজুরে হদ্দে ইয়ান হন্নান? হদ্দে ইয়ান অইয়ে দে, আঁর নবীয়ে যদি কিনা আঁর বাফরে মাফ গরি দে, আঁর নবীয়ে যদি আঁর বাফর জানাজার নমাজসান ফরাই দে, তইলে আঁর বাফ আজিয়াত্তুন বেহেস্তি। ন বুঝো ভালা নি তারা? ন বুঝো। মিয়াইল্লে, জুয়াইল্লে, মিয়াইল্লে এলাকা। হুনো। হদ্দে আঁর বাফ আজিয়া বেহেস্তত যাইত ফারিবো। নবীয়ে হদ্দে ইয়ান হন্নান? হদ্দে ইয়ান অইয়ে দে যদি আঁর নবীয়ে আঁর বাফর জানাজা ফরাই দে, আঁর নবীয়ে এক্কিনি ক্ষমা গরি দে, আজিয়াত্তুন আঁর বাফ বেহেস্তি। তইলে নবীর জানাজা কত মূল্যবান? কত বড় মূল্যবান জানাজা। হদ্দে আইচ্ছা, হুজুরে আর তারারে ন হদ্দে আইচ্ছা আঁই যাইয়ুম, আঁই তোরার লই যাইয়ুম, বা ন যাইয়ুম, কিচ্ছু ন হর হুজুরে। হুজুর বলে এনে হঅর ফিন্দের। ঘরত্তুন বাইর হুজুর অইছে, ইবা আরেক্কান ডিস্টার্ব গইত্তো আইস্যে দে। আরে মাই যুগর ফোয়া। আঁই চ্যানেল ওয়ালারে ফইজ্জন্ত গাইল দি। ইয়া, এদুনু আইস্যে দে কিছু ন হই দিয়ে না, আরো বড় মহব্বত গরে তাহলে। উগ্গা চন্দনাইশত্তুন আইস্যে, উগ্গা আনোয়ারাত্তুন। এক্কা দরুদ শরীফ ফরো, সালাতুন ইয়া। তহন আল্লার রসুল বাড়ি, মসলা খেয়াল গইজ্জো। তো হদ্দুর গেইয়্যে 10-12 হায়, হযরত ওমর হাঁদের, আল্লাহ রে, আঁই আঁর নবীর সাম্মদি থিয়াইয়েরে, ও রসুল ন যাইয়্যি তে বড় মুনাফেক, ইয়ান হইত ফাইত্তাম ন। ইয়ান বেয়াদবি অইবো ক্যা? আঁই যেদ্দুর জানি এত্তুন 1 কোটি গুণ বেশি আঁর নবী জানে। উতিতুল ইলমাল আউয়ালিনা ওয়াল আখিরিন। আল্লাহ আউয়াল আখেরর এলম আঁর নবীরে দান গইজ্জে। এতক্কান মুনাফিকি গইজ্জে দে উহুদর সমত আঁর নবী চোগে দেইক্যে। বারবার জাগায় জাগায় নবীর বন্যাই গইজ্জে দে নবীয়ে নবুয়তর হান দিয়েরে উইন্যি, নবুয়তর চোখ দিয়েরে দেইক্যে। তারফরও কেনে আঁর নবী জানাজা ফইত্তো যারগই? খোদা রে, খোদা, আঁই নবীরে কিছু হইতাম ন, ডর লাগের, বেয়াদবি অইবো। আল্লাহ তোরে হইদ্দি, আজিয়া যদি তোর নবী এত বড় মুনাফেকর জানাজা ফরি ফেলায়, কিয়ামত ফইজ্জন্ত তো আঁরাত্তু মুনাফেকর জানাজা ফরন ফরিবো। ইয়ান নবীর সুন্নত দিবো দে। এনে? এন হই হযরত ওমর হাঁদের। আল্লাহ কথা দিবো দূর দেছো না। আঁর বন্ধুর সামনে থিয়া। বন্ধু আসলে ন জানে দে ন। বন্ধু যদি ঘরত্তুন বাইর ন অইতো খোদার কোরআন আইসতো না। এনে কোরআন শরীফ আই গেইয়্যে, বিসমিল্লাহির রহমানির রহিম, ওয়ালা তুসাল্লি আলা আহাদিম মিনহুম মাতা আবাদা। বন্ধুরে, এই মুনাফেক নয় শুধু, আহাদিম মিনহুম, ইতারার ভিতরে আরো মুনাফেক যদি এডিল্যা আইয়্যে কিয়ামত পর্যন্ত, ও বন্ধু, হনো মুনাফেকর জানাজা ন ফইজ্জো। ডাইরেক্ট কোরআন শরীফর আয়াত, ওয়ালা তুসাল্লি আলা আহাদিম মিনহুম। এডিল্যা আরো মুনাফেক আইলে হনকিয়ার জানাজা ন ফইজ্জো বন্ধুরে। মাতা আবাদা। ইন হামিশাল্লাই মরি গিয়ে। ইন হামিশাল্লাই। বন্ধুরে, ওয়ালা তাকুম আলা কবরিহি। তারার কবরত যাইয়েরে হনোদিন ন থিয়াইয়ো। মস্ত মুনাফেক জানাজা ন অইলে ন অইয়েরে কবর দেওনর ফরও যদি আঁর নবী যাইয়েরে কবরর ফারত থিয়াই যায়, হনো মুনাফেকর, আঁর নবীর কারণে আঁত্তে কবরর ভুতরে অইলেও মাফ গরি দঅন ফরিবো। এতাল্লাই হই দিদ্দি বন্ধুরে, জানাজার ফর্বত গেইয়্যে গেইয়্যে, ন ফরিবা দে ন ফরিবা। কবর জিয়ারতল্লাই হনোদিন মুনাফেকর কবরত ন থিয়াইবা। ولا تقم على قبره। কি বুঝো? আঁই কোরআন শরীফ দি হইদ্দে না। মুনাফেক মরিলে কবর জিয়ারত ন গরিবি। মুনাফেক মরিলে উনিলে ইন্না লিল্লাহ ন হইবি। মুনাফেক মরিলে মেজ্জানত ন যাইবি। মুনাফেকর মাইয়াফোয়া আনিয়েরে ঘর দুয়ার ন ঠেলাইবি। মুনাফেকর মাইয়াফোয়া বিয়া ন দিবি। ইদ্দা ফিতরা ন দিবি। কোরবানির চামড়া ন দিবি। এই মুনাফেকরে ফথদি আঁট্টে কিছু গরি ন ফাইল্লে, ইতার ছায়া ভরি ভরি বাম ঠ্যাঙর ফঅর মুড়ি ঢলি দিবি। বুঝলাম, আরো রাজি নাই। মারে মা। আঁই কি কোরআন শরীফ বাদ দিয়ে হইন্নে? শেরে বাংলা হুজুর, আইজকে শেরে বাংলা অইয়্যে দে কেনে? ইবার এশক প্রেম ইয়ান এডিল্লা দে। সিদ্দিক আকবর কেনে রসুলর বেহেস্তর বন্ধু অইয়্যে দে? ইবার এশক প্রেম। শেরে বাংলা হুজুরর জবানাত মৌলভী বউত আছিল। হনে কিয়া মারা যনর ফরে মাইনষে নাতি ফতি অইলে কবর উদ্দা ন চিনে। কিন্তু শেরে বাংলা হুজুরর কবর ইবা মনে অদ্দে হালি এন্তেকাল অইয়্যে দে ফান। লক্ষ লক্ষ মানুষ আজর নবী জিয়ারত গরেদ্দে। ইবা আঁর নবীর প্রেমত আছিল দে, বড় গরি হঅ সুবহানাল্লাহ। ফটিয়া জমরিয়া মাদ্রাসা কান নাই নি? ইয়ানর ঢাকে আমির ভান্ডারর ফাশদি হযরত শেরে বাংলা হুজুরর ওয়াইজ। এহন ওয়াবি অল তো সাম্মা আইতে তো ম্যাডাম নাই। ভিতরে ভিতরে ফাখানা ফাতরে যারগই, কেন গইজ্জুম, আজিয়া গাইল দিবো দে, কেন গইজ্জুম। ইয়া, এডে আস্তে দেরি দি তারারে ওলা হদ্দে বের ওয়াবি ফথত আটকাই ফেলাইয়ে দে। বড় বাঁদর আছে কতগুন, বড় বাঁদর, বড় বাঁদর। তেত্তে ইমান টিমানর দরকার নাই। আল্লামা শফিউর রহমান হাশেমী সাব দারুল উলুমর বড় মুহাদ্দিস এবং দারুল উলুমর মুহাদ্দিস এবং জামে মসজিদর খতিব, এ যুগত চট্টলার উগ্গো বড় আলেম। ইবার মাজার ফৌজদারহাট। ইবা আল্লামা হাশেমী সাব হুজুরর নানা বুলি হঅর বউত কিয়া। শফিউর রহমান হাশেমী সাব। ইবাত্তুন হাশেমী লাগে দে আঁর হাশেমী সাব তারা। ইবারে যাইয়েরে ধইজ্জে ওয়াবি অলে। হদ্দে হুজুর, অনর ফিছদি আঁরা ফত্তিদিন ফজরর নমাজ ফড়ি। ওই ফইট্টাত্তুন ট্রেন আইয়ে দে, ট্রেন ইয়ান ফইত্যা আইয়ে গই তো। আইয়েরে 2 নম্বর নামিয়েরে, 2 নম্বর গেট। ইন্দি সোজা আঁডিয়েরে জামে মসজিদত যাই গই। ফজরর নমাজ বরাবর হুজুরর ফিছদি ফড়িত্তারে। তখন হুজুর, শেরে বাংলা হুজুররে হইবেন দে আজিয়ে এক্কানা ইমানর ওয়াইজ ন গরিবার লাই, আমলর ওয়াইজ গরিবার লাই। হুজুর, নমাজর ওয়াইজ, রোজার ওয়াইজ, হজর ওয়াইজ, যাকাতর ওয়াইজ গইল্লে আঁরা বেগ্গুন ওয়াইজত যাইয়ুম, এক্কানা আকিদার ওয়াইজ ন গইত্তো হইবেন। তো শফিউর রহমান হাশেমী সাব বলে, কেনে কেনে শেরে বাংলা হুজুরর লই দেখা অইয়ে? হদ্দে বা বাজি, আজিয়া মাহফিল হডে? হদ্দে আজিয়া ফইত্যা মাদ্রাসার ঢাকে। বাজি, আঁই এক্কান হতা হইলে রাখিবা নি কি? হদ্দে আজিয়া এক্কানা আমলর ওয়াইজ গইজ্জুম, আকিদার ওয়াইজ ন গইজ্জুম। ইতারা ওয়াবি অল বলে বেগ্গুন অনর ওয়াইজত আইবো। হুজুর হদ্দে নে, হদ্দে আচ্ছা, অনে বুড়া মানুষ, হতা হঅর হইয়ুন, এনে রাইক্কুম দে। ও মা তকা, যাইয়েরে বলে হুজুরে, গোস্সা ভিতরে ভিতরে। আজিয়া আর উগ্গা হদ্দে, হুজুর, এডে ওয়াবি নাই, ওয়াবি অলর বিরুদ্ধে ন হইয়ো, মাইয়াফোয়ার ওয়াইজ গইজ্জো। এই গোস্সা উইট্টে দে 2 ঘন্টা দৌড়াই দিতে রে। দাই দিতে দে মাহফিলত উদ্দা নাই। হুজুর গোস্সা উডি ধইজ্জে, ইন্নাস সালাতা তানহা আনিল ফাহশাই ওয়াল মুনকার। এই নমাজর ফজিলত বয়ান গইত্তে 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 সাইদো বাপ ওয়াবি অল আইদ্দে বলে উর উর উর। এক চকুর ফথ, এক চকুর ফথ। হুজুর তো থিয়াই ওয়াজ গইত্তো। এডে বউত মুরব্বি অল আছে, শেরে বাংলা হুজুররে দেইক্কে দে এইল্লা মুরব্বি এডে আছে। ওয়াজ শেষ গরি হুজুর এক্কান বুদ্ধি খাটাইল, হদে আজিয়া মারহাবাইয়া ফইত্তাম ন। মারহাবাইয়া ফইল্লে তিন তাইবো। ওবা, চলো বেগ্গুন নবীরে সালাম দি, ইয়া নবী সালাম। থিয়াই গিয়ে। এহন ওয়াবি বেগ্গুন থিয়াই ন ফইজ্জে। থিয়াইয়া সুন্নি অল থিয়াই রইয়ে ফরে, ওয়াবি অল সুস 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 যারগই। তারা শর্ত দিয়ে দিয়ে হুজুরে পালন গইজ্জে, কিন্তু তারা হুজুরর লয় শর্ত পালন গইজ্জে না? তারা উগ্গা অইয়ে মিলাদ কিয়াম গইজ্জে না? বেগ্গুন ধাই যারগই, হত্তর বেওয়াফা, হত্তর মুনাফেক, আল্লাহ চিন্তা গরো। হুজুরে মুনাজাত গরি ঘরত গিয়ে। তাহাজ্জুদর নমাজ ফইত্তো, ফুরানা বুজুর্গ আলেম অল ওয়াইজ গইল্লো, তারা তাহাজ্জুদ ফইত্তো। তাহাজ্জুদ ফরি হুজুর শুইয়ে। চাইদে বলে, আঁর নুরুন্নবী রাগান্বিত অবস্থাত আইয়েরে, উগ্গা বেত দি, ফাঁত, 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 তিন্নো বাড়ি মাইজ্জে দে উল্টো ফুল্টো শেরে বাংলা শহরে, মারিয়েরে বলে নবীর চোগুর ফানি টলমল গরের। ও শেরে বাংলা, অনে যদি চট্টগ্রামর আনাচে কানাচে ওয়াইজ গরো, আঁই নবী মদিনা শরীফ ন থাকি, অনে যিয়ান দি ওয়াইজ গরো ইয়ান দি আজির থাকি। আজিয়া ওয়াবি অলরে খুশি গরিবাল্লাই আঁরে ফেরেশান কিল্লা গইজ্জো হঅ, আঁরে ইসলাম কিল্লা ন দিলা হঅ, এতাল্লাই তোঁয়ারে শাস্তি দিবাল্লাই আইস্যি দে। আল্লাহু আকবার। বেত্ত বলে, এই হুজুর গিয়ে গই। শেরে বাংলা হুজুর উডিয়েরে, কেয়ারে দেখাইতো ন ফারে ফিছেদি, ফোরাদ্দে বলে সীমার বারা ফোরাত। তার মানে তিনুয়া বাড়ির জখম অই গিয়ে। ফোরাত। শেষ পর্যন্ত উডি আর কি, নমাজ কালাম ফরের, হাঁদের, নবীরে কেনে রাজি গইজ্জুম হাঁদের, ফজর অইয়ে, গিরিস্তিরে ডাইক্কে। দে, আঁরে তোরা চা নাস্তা ন দিস, আঁই তোরাত্তু কিছু ন খাইয়ুম। আঁই যাইয়ুমগই, তবে এই কামরান তোরা হেফাজত গরি রাখিস, এডে হনো রকমর বেয়াদবি ন গরিস, এডে আঁর নুরুন্নবী তশরিফ আইন্নে। গেইয়ে গই। যাইয়েরে জমিয়ত, অর্থাৎ বড় মসজিদ, জামে মসজিদর সিঁড়ি দি উডের। ওই বলে নামের হাশেমী সাব, শফিউর রহমান হাশেমী সাব। ও বাবাজি, আইস্যো না, বাবাজি, আইস্যো না। ও বাবলে বাপ, কি ওয়াইজ গইল্লা হালিয়া ফটিয়ে, ওয়াবি অলর তারিফে খুশবু অই গিয়ে চট্টগ্রাম গোডা। ইতারার বলে রুহ খোয়াই ফেলাইয়ো হালিয়া, নমাজর ওয়াইজ দিয়েরে বলে রুহ খোয়াই ফেলাইয়ো। ইতারা যাইয়েরে হইয়ে দিল। হদে রুহ অই গেলে তো জানাজা ফরন ফরে, অনে দুয়া উগ্গা জানাজা ফইজ্জো না। হদে মা আঁর বাজি কি হঅ? হদে না, হতা দরকার হই দেরি, অনে জানাজা দুয়া উগ্গা ফইজ্জো না। তো গোস্সা ভিতরে ভিতরে। হদে ইয়ান কিল্লা হদে, ন হইয়ুম না। রুহ অইলে তো জানাজা ফরন ফরে। তইলে ওয়াবি অল খুশি অইয়ে হদে, অনেক খুশি অইয়ে হদে। হদে চট্টগ্রামর মানুষ বেগ্গুন খুশি অইয়ে হদে। হদে বেগ্গুন খুশি অইয়ো। কিন্তু সোনার মদিনার রসুল নাখুশ অইয়ে। অনত্তে কি দলিল আছে? হদে শেরে বাংলা তো দলিল ছাড়া হনো কথা ন হয়। চাইবে না দলিল লইবে না, আইয়ো। ফিছেদি আঁর কুত্তা উল্টো। বাড়ি, মা তিন্নো বাড়ি বলে লাল লাল অইয়েরে জখম অই। অ বাজি, অনরে হনে মাইজ্জে দে? হদে হালিয়া অনর হতা উন্নি দেই। ওয়াবিরে খুশি গইত্তাম যাই, অনরে খুশি গইত্তাম যাই, নবী নাখুশ অইয়ে দে। আঁরে শাস্তি দিয়ে দে আঁর নবীয়ে। শফিউর রহমান হাশেমী বলে বেড়া দিরে হদে বাপ, দুনিয়াত আলেম বউত দেক্কি, অনর ডইল্যা একজন আশেকে রসুল আলেম আঁই ন দেকি। বাবলে বাপ, অনে আঁর উঅর নবী যদি অনর উঅর এডিল্যা রাগ অইয়ে দে অয়, আঁর উঅর হডিল্যা রাগ অইয়ে হঅ, আঁই হালিয়া নবীর চেহারা কেনে দেখাইয়ুম হঅ, আঁরে এক্কানা মাফ গরি দঅ, আর আঁই আর জীবনত হনোদিন অনরে বাধা দিতাম ন। আঁই শেরে বাংলারে আজিয়া চিন্নি দে, হত্ত বড় আশেকে রসুল। তাহলে হইতে, অনরা বেগ্গুনে শেরে বাংলা সাবরে মহব্বত গরো, আঁই জানি। সুন্নি অইলে, আধা আধা সুন্নিয়তর থাইক্কো। মিয়া জুয়া ন খাইয়ো। ولا تقم على قبره, কবরর মাঝে জিয়ারতল্লাই ন থিয়াইবি। তে ওয়াবি সুন্নি ভিতরে উগ্গা ফইল্যা কেন গইজ্জো? তাহলে কিতাবে ফয়সালা দেদ্দে, হনো সুন্নি কবরস্থানত ওয়াবি দফন ন গইজ্জে। শেরে বাংলা সাবর বাড়িত গেইয়্যে, ডামার এডে ফুঁকি দি, রানিহাট, আঁরা রাঙ্গুনিয়ার। ইবার অর নাম মৌলানা আব্দুর রাজ্জাক সাব, বুলবুলি চাটগাঁ। ইবা মসনবী শরীফ ফইল্লে 1 মাইল দূরত্তুন মানুষ আই যাইতো গই, এডে মাইক টাইক নাই। আর উগ্গা অনরার বাড়ির ঢাকে, যেবা হযরত আহসানুল্লাহ সাব, আল্লামা ওহিদুল্লাহ সাবর মাজারর সাম্মদি যেবার মাজার, এই ফোল, নোয়া ফোল অইরি, খালার ফোলর ইয়ো, ইবা সালাতুনিয়া ফইল্লে, মাইয়াফোয়া মরতফোয়া, মাইল্লারি কিন্তু গইজ্জে তুদে, এর সুন্দর টোন আছিল, বড় গরি হঅ সুবহানাল্লাহ। তো শেরে বাংলা সাব হুজুর নিয়ম আছিল, যিয়ানদি ওয়াজ গইত্তো যাইতো, ইয়ানদি জিয়ারত গরি ফেলিতো, হনো বুজুর্গর মাজার ফেলি, ফয়েজর লাই, ফয়েজর লাই। এই অর কবর জিয়ারত গরি দিতে, এডে জেডা অর উগ্গা আছে দে আরো বড় আলেম, দুনো বুজুর্গ। তখন ওরা, ইবাও আল্লাহর অলি, ইবাও আল্লাহর অলি। মাঝেদি বলি উগ্গা কিল্লাই কবর দিস দে? ইতাল্লাই বলি বিশিত বারে, এডে কনফারেন্স অইত ন ফারে। এডে অলি আল্লাহ অলর কনফারেন্স বিশিত বারে। এই বলিল্লাই অইত ন ফারে। দ্রুত তোরা ইতারে ইত্তুন লারি ফেলা। কবর খুঁড়ি লই যা গই ইতারে। এতল্লাই হনো সুন্নির ভিতর ওয়াবি দফন ন গইজ্জো। মুতওয়াল্লি অলে মাঝে মধ্যে কেন গইজ্জে, আমি তার খালতো ভাই এক্কানা গলাই দে। সালাতুন ইয়া মনত কষ্ট ফাইলেও আল্লাহ গোস্সা অইলাম না, আঁই খোদা রসুলর হাদিস কোরআন হইয়ি। আঁই যদি নরাই গরি হইতাম, দাওয়াত আরেক্কান দিতে। আঁই দাওয়াত আরেক্কান ন দিবাল্লাই হইদ্দি। আঁই এখনো দাওয়াত গরি দুয়া ভাত ন খাই, অনরা মহব্বত গরো দে আইস্যি। আঁই সুন্দর গরি চাষবাস গরি দুয়া ভাত খাই। সালাতুন ইয়া। পীর সাব হুজুর গেইয়্যে গই না? তাই ন আইয়ের কা? আঁই আর হতা কইতাম। ও বু, কেবে মিলাদুন্নবীর মান নয় না? রাইতকে রাইত জাগু। আচ্ছা, গইজ্জুম, গইজ্জুম। আচ্ছা, তো হুজুর লই এই গইজ্জ। 1টা। 12টা 50। 1টা বাজের। ন গইজ্জুম হইদ্দে ন। সুন্নি মুলুইত্তে ওয়াজ গইল্লে ফুরায় নে? আর আঁই কি গরি ধরি ওয়াজ গরি নে? গরি তো নাই। এবার দুবাইর মইধ্যে মুসাফা। এবার আঁরে এক ঘড়ি দিয়ে দে বাংলাদেশর 60,000 টিয়া। গিয়াসউদ্দিন, ফোয়ার নাম অইলদে গিয়াসউদ্দিন। বাড়ি ফটিকছড়ির ইক্কে। তা আঁই হইদ্দি ঘড়ি আঁরে কিল্লাই দঅ দে, আঁই আতত দিনে। হদ্দে হুজুর, গত বছর অনরে এক্কান কম্বল দি দি আঁই, আঁই এই বছর আষ্টহান দোয়ানর মালিক। আঁরে হইল্লে দোয়া গইজ্জো, হইল্লে গইজ্জো। ঘড়ি উগ্গা দিয়ে, ইবে হদ্দে এক্কান আতত দিয়েরে এন এন গরিয়েরে এক্কান ক্যাসেট গরি ফাটাইয়ো না। আঁই একদিনে ন দিবে, আঁই জি জামাইরে দি ফেলাই। আঁরা ফটিয়ার ফাঁসুরিয়ারে বেরে দি ফেলাই দি। আঁই তো ঘড়ি টড়ি ন দি, ঘড়ি ন চাই হনোদিন। যাই হোক, আঁই অনরারে বুঝাইতাম চাইলাম দে, আকিদা মজবুত রাখিবে। আকিদা মানে ইমান। হন বা, আকিদা মানে কি? ইমান। এইসো, এই আশহাদু আন্না মুহাম্মাদুর রাসূলুল্লাহ হইলে উগ্গা চুম খাও না, আর উগ্গা চুম খাও না? ইয়ান নবীর এক্কান ভালোবাসা ন? আর নবী হদ্দে, উম্মতরে, হালিয়া যদি কিয়ামতর মাঠত তুই ঠেকি গেইস দে, চাইরানাল্লাই, চুয়ানাল্লাই, তোর বাফে তোরে একা ন দিতো ন, মায়ে দিতো ন, ফুজিয়েও দিতো ন, অর্ধাঙ্গিনী বিবিয়েও তোরে দিতো ন। তুই এদ্দুর জাহান্নামত যন ফরিবো, কারণ ফাঁস ন গরস দে, দুইয়ানাল্লাই ফিল, চাইরানাল্লাই ফিল, চুয়ানাল্লাই ফিল। এই সমত আঁই নবীয়ে তোরে আঁর নবুয়তর বুকুত লই বাজাইয়েরে, আলগাইয়েরে বেহেস্তত দিয়ন না, ইয়ান আল্লাহর ওয়াজিব। ইয়ান আঁই নবীর লাই ওয়াজিব, আঁই তোরে আলগাইয়েরে বেহেস্তত দন। কেনে দুনিয়াত তুই ফুজ্জিল্লাই চুম ন খাস, আঁই রসুলুল্লাহর চুম খাইয়স। এডিল্লা সময় লইয়েরে ঠেসারাই দিবো নাই নি? এ দেলোয়ার হোসেন সাঈদী, মিউনিসিপ্যালিটির মাঠত, আঁরা তো জামিয়াত ফরির, 83ত আঁই টাইটেল পাস গইজ্জি জামিয়াত্তুন। 81-82 এডে তফসিরর মেলা অইতো, 5 দিন, 5 দিন। এই এডে হদ্দে, হেই মেয়েরা, আজান দেওয়ার সময় বৃদ্ধাঙ্গুলি উঠাইয়া কুকুর ডাকার মতো চু চু করেন কেন? এর দ্বারা ইয়ে হই দে। তো জমাতি ভাই অল, আঁরারে গাইল দিতে মনে গরে। ইতে মরণর ফরো আগ গাড়ি ঘুরে বিলে, তা বালা। এই ওয়াবি শফি। ইতে বাংলা ন জানে, উর্দু ন জানে, টুডামিশ গর। ইতে হদ্দে, এই বেটাররা, আঙ্গুল উঠাইয়া চুম্মা খান কেন বেটাররা? তইলে রসুলে পাকর ভালাবাসা চুম হন। ইন তফসিরে জালালাইন শরীফ খুলিলি, إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا। এই আয়াতর মেজদাকত তফসিরে জালালাইনত আল্লামা জালালউদ্দিন মহল্লি এদ্দুর লম্বা গরিয়েরে লেইক্কে দে, আঁর নবীর নামে চুম খাইবেন। সুবহানাল্লাহ। আবু বকর সিদ্দিকের প্রিয় আমল। হযরত বেলালে বলে আজান দেননি, তো সিদ্দিক আকবর চুম খার। আঁর নবী দেইক্কে, ডাকিয়েরে হদ্দে, আবু বকর, ইক্কা আইয়ো। তুঁই আঁর নামর এঙ্গরে চুম কিল্লা খাইয়্যো দে? ইবা বলে শরমিন্দা অই। হন অবা, চুম কিল্লা খাইয়্যো? তো এরে জোয়াব দে দে, أن السائل بأعلم عن الموسول. যিবা সায়েল, ইবা মৌসুলত্তুন বেশি জানে। হতা হেকমতি হতা। তার মানি, আঁই কিল্লা চুম খাই, ইয়ান আঁই আবু বকরত্তুন নবীয়ে বেশি ন জানে না? আল্লাহু আকবার। সুবহানাল্লাহ। তে নবীয়ে হদ্দে, আবু বকর, তুঁই চুম খাইয়্যো দে, আঁই বড় বেশাবেশি খুশি অই। কারণ তুঁই আনা আঁরে ফাইতা লাইগ্যো, বেড়াই ধইত্তা লাইগ্যো, আঁরে কোলত লইয়েরে ঘুম নিয়াইতা লাইগ্যো। কিয়ামত ফইয্যন্ত উম্মত অলে তুঁই আবু বকরর ডইল্যা তো ফাইতো ন। অন্তত পক্ষে নবীর নামর উঅরে উগ্গা চুম খাইলে হইলজান তারার ঠান্ডা অইবো। নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া, পবিত্র ঈদে মিলাদুন্নবী। আচ্ছা, আবার জানো, এই বেগ্গিন রসুল প্রেম, ভালোবাসা। তো যারা বলে নবীরে ভালোবাসি মইজ্যি, যেন এডে আঁর মুরব্বি অল আছে দে, কেয়ার বয়স 70, 75, 80, 90, নয় না বাজান? তে ইতারা ফোয়াকাল অইতে নবীরে এডে ভালোবাসা ইয়ান লালন ফালন, লালন ফালন গরি আইস্যে। তে বয়স অইয়েরে মরি গেইয়ে দে। মরি গেইয়ে মত্তর বলে আল্লাহর নবী হদ্দে, ومن مات على حب محمد وآل محمد, হনকিয়ে মারা গেইয়ে দে নবীর মহব্বত লইয়েরে, অথবা নবীর আওলাদর মহব্বত লইয়েরে, নবীর আওলাদর মহব্বত লইয়েরে মারা গেইয়ে। হদ্দে ইবা মারা যনর ফরে আঁই খোদা ইবাল্লাই এক্কান বেহেস্ত নির্ধারণ গইজ্যি দে। হডিল্যা বেহেস্ত জানো নি? যিয়ানর মাইজ্যে হামিশা আনন্দ, হামিশা আনন্দ। হডিল্যা? হদ্দে অনরার মাইজ্যে নতুন বিবি আনিলে, নতুন স্বামীরে ফইল্যার দিন ঘর এক কামরাত দিলি, 14 ঘন্টার রাইত ইবা 14 মিনিটর ডইল্যা লাগে, এডিল্যা আনন্দর রাইত। হদ্দে তুঁই বেহেস্ত দিন দিন শুধু বেহেস্তর মইধ্যে হামিশা আনন্দত থাকিবা। আচ্ছা, বেহেস্তত যাইবার আগে কবরত যন ফরিবো। আবার আগে হডে যন ফরিবো? হদ্দে কবরত যেতে তোঁয়ারে দিয়েরে তোঁয়ার ফুজ্জি চলি আইস্যে। فتح له قبره بابان إلى الجنة। তোঁয়ার কবরর লাই দুইয়ান দরজা বেহেস্তর লাই এন সুন্দর গরি গরি দিয়ুম দে। এই বেহেস্তত ইন্দি যাইবা এক দরজা দি, আর এক দরজা দি কবরত আইবা। কবরত আইস্যে আর ইয়ান ফেরেশানি লাগের কিয়া? বেহেস্ত সুন্দর, কবর সুন্দর ন? উয়ারে উয়ারে ফেরেস্তারে হদ্দে, ফেরেস্তা দুঁর দে। এই বেডার কবর ইবা দেরাইত্যা ন। 70 ذراعا واسعة, বরাবর 70 গজ মোটা গরি দে। ইক্কা 70 গজ, ইক্কা 70 গজ মোটা ঘর, মোটা গরিয়েরে, মরমর ফাত্তর দিয়েরে, জবরজদ ফাত্তর দিয়েরে, এই বেচারার কবররে জন্নতর নকশা বানাই দে। নারায়ে তাকবীর! নারায়ে তাকবীর! নারায়ে রিসালাত! আগমন, হুজুর কিবলার আগমন। নারায়ে তাকবীর। বোয়ালখালীবাসীর পক্ষ থেকে, সাতপুরাবাসীর পক্ষ থেকে নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া। মারহাবা হ, মারহাবা। আবার বড় গরি। আহলান সাহলান মারহাবা। মাশাআল্লাহ। হুজুর, হুজুর তশরিফ ফরমাইয়্যে। আঁই আর দের গইত্তাম ন, এক্কান মিনিট হতা আদ্দাইন্না আছে দিয়ান, 1 মিনিটে ফুরাই দির। সালাতুন ইয়া। হয় যে কবররে বেহেস্তর নকশা গরি দিল। হদে অনরে কবর দিয়েরে ফোয়াছাত্তে মনে হইলে 4 দিন ভর যাইবো, এরপর 40 দিন ভর মনে হইলে যাইবো, নইলে শুক্রবারে শুক্রবারে যাইবো, নইলে ঈদে চাঁদে বাফর কবরত যাইবো দে মার কবরত, ঠিক না বেঠিক? কিন্তু আল্লাহর নবী হদ্দে, একদল ফেরেশতা, তুঁই নবীরে মহব্বত গইজ্জো দে, একদল ফেরেশতা তোঁয়ার কবরত যাইবো, ডেইলি ডেইলি জিয়ারত গরাইবো, তোঁয়ার কবর ইবা রহমতর ফেরেশতা অলর মাজার শরীফ অইবো। এই অনরা মাঠত বইস্যন দে, এডে ভুতুর মুলুই অন ফইত্তো ন, মুলুই অইলে তো বউত উঅরর দরজা। ভালা অইলো, শুধু নবীরে মহব্বত গইজ্জো দে, চকুর সুমা খাইয়্যো দে, এডে বাজারে নবীর বিরুদ্ধে হইলে ফাঁসাফাঁসি গইজ্জো দে, জুলুস গইজ্জো দে, মিলাদুন নবী গইজ্জো দে, অনরার কবর অইবো বলে ফেরেশতার মাজার অইবো। আল্লাহ পাক আঁরা বেগ্গুনর হাজিরি কবুল গরুক। এই আঁর হুজুর তশরিফ ফরমাইয়্যে, এক জাগার ন, হ জাগার যার হিসাব নাই। শরীর লাশ অই গিয়ে হদ্দে, হদ্দে শরীর লাশ অই গিয়ে আর ন ফারির। কিছু মানুষের মন্তব্য, রসুলকে যদি দাঁড়িয়ে সালাম দেওয়া হয়, আল্লাহকে নাকি সালাম দিতে নারকেল গাছের আগায় উঠতে হবে। ইন তো বাতাসর ফোয়া যিলিক্কা হইয়ে দে। ইতে হয় দে, নবীরে যদি থিয়াই সালাম গরা ফরে, আল্লাহরে তো গাছর উডি সালাম দঅন ফরিবো। ইয়ান তো কুফরি গইজ্জে ওডা। আল্লাহরে যদি সালাম দঅন ফরে, তইলে আল্লাহ উঅরদি আরেগ্গুয়া মানন ফরিবো। কিয়া? সালামর অর্থ অইলদে তোঁয়ার উঅর আল্লাহর রহমত বর্ষিত অক। তইলে তো ইয়ার উঅরদি খুদা আরেগ্গুয়া মানন ফরিবো। এতাল্লাই এডিল্লা কথা যে হয়, ইতা জাতীয় কাফের, জাতীয় কাফের ইতে। কিছু মানুষের মন্তব্য, সৈয়দ আহমদ শাহ চিরিকুটি তৈয়ব শাহ হুজুরের ফাতেহা করা নাকি ধান্দাবাজি করা? গাল এক্কান ফাড়া এক্কান তালি ন হবি কি? তুই ফাতেহা গইল্লে তুই তো চাইর আনা ন দস। তুই খাইবার লাই আইস্যস দে। তোর গো তো ফেট ন, তোর গো তো ছোটখাটো গো ডোল ওডো। বেঈমান কুত্তুর। গালর আড়ে পর্যন্ত লই যাবি। ফাতেহা তইলে হুজুর, হুজুর নেজ্জে তো ওরস হয়। হুজুরর দাদাজান বড় আল্লাহর ওলি। হুজুরর আব্বাজান বড় দুনিয়া বাছা আল্লাহর ওলি। ইতারা ওরস গরে দে, হুজুর ধান্দা গরে দে না? তোর বেআক্কলর কথা, অত সময় না, অন্য জাগা দিয়ে সিলি ফাল্লা। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। فرشتوں کی سلامی دینے والے پاؤں سے پڑتی تھی، حضرت آمنہ سنتی تھی، آواز آتی تھی، یا نبی سلام، یا رسول سلام۔